你幫助在困難時，真實係忠心个朋友，證明了耶穌手無離開過𠊎，當𠊎軟弱孤單無能力。你𠊎个幫助在困難時，真實耶穌上帝，再興，再興！哈利路亞！來，講若面前，指著面前講佢聽，上帝恁愛你，上帝恁惜你。哈利路亞！自家來讚美主耶穌上帝，阿們！哈利路亞！自家拍手分主耶穌上帝。攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢識講，佢會倒轉來。攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢識講，佢會倒轉來。毋好因為若錢財，兜儕緊講加下來。毋好因為若錢財，你兜儕還愛悔改。毋好因為若錢財，兜儕緊講加下來。坐倒轉去。哈利路亞！哦，耶穌上帝，𠊎兜儕還需要你，耶穌。𠊎兜儕一條心來相信你，來讚美你，來敬拜你。耶穌，你來牽帶𠊎兜儕个手，因為𠊎兜儕恁需要你。哦，哈利路亞，哈利路亞。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。這條路，𠊎行愛行，𠊎需要你來做伴。哈利路亞！牽𠊎个手，𠊎个主啊，請你莫離開𠊎。就是𠊎會驚，就是毋知仰般行，就是恁像。醫好自家了，阿們。 讚美佢，讚美佢，佢个在地，佢个你同在，讚美佢，敬拜佢。聖靈就在你个你同在，你來之時你無親有約，佢分你強，你來之時有病痛，佢醫治你，你有在你，你享受這个係，這个思想享受上帝个係，這个心中享受上帝个係，佢做工分你，佢當就佢做神蹟分你，佢當就神蹟發生，佢當就有神蹟發生，佢做分你，全能个主，佢全能个主，佢能夠做一切。哦，你有心臟，腳有中風个，手有中風个，心中有五千萬个，在耶穌基督个名，佢醫治你，在耶穌基督个名，佢个你看走，在耶穌基督个名，你得神蹟。哦，今日个主，今日个你做，哦，𠊎相信神蹟來到你面前，神蹟來到你面前，佢醫治你，佢醫治兄弟姊妹，你有隻信心對佢，你得到佢个神蹟，你有隻信心對佢，你得到佢个恩典，佢个恩典充滿到你个心中。𠊎相信，今當晝，你來之時，你發病，這下你轉，你變得新个人，你得到千萬，身體得健康，得到精神，心中得到平安，心中得到快樂。拍手分自家主耶穌，你毋使離開兄弟姊妹，時常有照顧你，毋使放忒你，啊，但你个心念分佢，世間裡歇到佢牽帶你，世間裡歇到佢照顧你，佢保佑你。佢毋使離開个兄弟姊妹，可能你來之時無心毋方便，今當𠊎講兄弟姊妹聽，你有仰个信心對佢，佢能做神蹟分你，佢醫治你，佢喺你面前今當，佢醫治你，佢摸出你个病，將你个病趕走，在耶穌基督名，你得身體健康，在耶穌基督名，得身體健康。哦，拉巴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 ，謝謝你，薩卡拉巴拉巴拉巴，謝謝你。哦，哈利路亞，哈利路亞！𠊎兜榮耀主，𠊎兜敬拜主，𠊎兜讚美主耶穌。主耶穌名勝過去，主耶穌歡喜，主耶穌合意合意，主耶穌有看顧。哦，拉巴拉巴拉巴，謝謝你。哦，拉巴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 ，謝謝你。今下日子都係兄弟姊妹个主个日子，自家家己个日子了，佢愛照顧自家，佢毋會離開自家，佢愛牽穩自家，佢無放忒自家，因為佢个愛恁大對兄弟姊妹，兄弟姊妹一定毋好走散對佢。因為這个世間自家知，這个世間毋容易，啊，但自家个心念分上帝，佢能開路分你，能祝福你，快樂健康。哦，拉巴拉巴拉拉巴，謝謝你。𠊎相信聖靈有做，聖靈有同在，聖靈有醫治兄弟姊妹。𠊎相信有兄弟姊妹得到神蹟。哦，拉巴拉巴拉巴，謝謝你。聖靈做工，聖靈做工，聖靈摸觸，聖靈摸觸，一切个痛苦，一切个病，佢你看開，一切个病，佢你看開，有筋骨有行下个，佢醫治你，順翻轉去，在耶穌基督名。有心臟，佢醫治你心臟，佢醫治你心臟，讓你心臟平安，在耶穌基督名得神蹟。 阿們。 哈利路亞！感謝你，天父，感謝你，主耶穌。 阿們。 感謝你，聖靈，你有摸觸醫治𠊎兜。聖靈有牽帶𠊎兜來到這聖堂裡讚美，都係你个恩典。 阿們。 今日當𠊎兜愛聽你个福音，膏抹攏總你个子女，膏抹若僕人傳若个話，讓𠊎兜齊齊得若个恩典，得若个福氣。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！哈利路亞！哈利路亞！自家說耶穌全能！耶穌惜𠊎！耶穌大王！哈利路亞！耶！拍手分主耶穌！講若親手左邊背後底講，耶穌毋識離開過你。請坐。哈利路亞！大平安，攏總兄弟姊妹。大平安，有快樂。阿們。𠊎相信攏總兄弟姊妹有精神來到這坐到，上帝个恩典有牽帶你，上帝个恩典有佮你同在。阿們。今當晝，𠊎相信，𠊎聽到有10個儕新人第一輪來聖堂个，拍手分自家个上帝。兄弟姊妹，新來个，正來徛到聖堂个，你毋係別儕，你共下上帝个anak。兄弟姊妹，講你兜儕知，自家兄弟姊妹，拍手分主耶穌。自家也有幾位親戚朋友，有幾位姊妹，從巴生來个也有，也有六位姊妹哈，六儕巴生來也有香港哈。啊，拍手分主耶穌。或者有滿20零儕新來个今當晝，上帝十分惜自家人類，佢毋愛自家去苦衷个路，佢毋愛自家得到迫切个路，佢愛開好个路分兄弟姊妹。啊，儕自家有信心對佢，一定佢開好个路分你，講若隔壁知，佢毋愛自家痛苦。佢愛你歡喜，愛你快樂。阿們。哈利路亞。啊，今下8月就講到獨立kan，自家印尼國家kan。𠊎愛講兄弟姊妹聽，自家在耶穌基督个人，自家獨立。獨立講意思麼个？毋會定控制。自家吂在耶穌之時，分這个罪惡控制，分這兜邪靈異象攏總控制。但係自家在耶穌基督，自家bebas，个印尼話講，哈？自由，毋會定控制，獨立，就係像往擺這个印尼國家，分別隻國家控制，吂獨立。但係1945年獨立到這下，阿們。哈利路亞！啊，兄弟姊妹，講你个單儕定係獨立个人。阿們。啊，但係自家獨立，因為上帝个話語講，自家比得勝个人又過得勝。阿們。在羅馬書講，哦，自家比得勝个人又過得勝。但係呢，因為一切个罪惡分耶穌打忒了。耶穌得勝在這罪惡个方面。得了打贏了這个罪惡个方面，這个得勝佢分兄弟姊妹，兄弟姊妹毋使去對戰，毋使上十字架，自家比得勝个人又過得勝。阿們。了這啊，𠊎做勞工咋，出門做事做到8點，做到晡夜5點啊。剛剛領好𠊎錢，𠊎拿轉分𠊎个sayangku啊。𠊎sayangku去買口紅、著衫褲，佢係比得勝个人過得勝嘛。𠊎出去做到出汗，佢屋下裡撿到鐳去買口紅打扮。佢得勝又過得勝，阿們。佢毋使出去做，佢又得勝又掠。阿們。自家毋使上十字架，耶穌上了十字架分自家，或者自家比得勝个人又過得勝，拍手分自家个主耶穌。Makanya自家最快樂、最快樂、最得勝个人，就係相信耶穌基督，因為這罪惡个方面，自家無本事打，自家跌啊下，跌啊下赤，自家都有隻罪个本領，有隻罪个性个了。所有自家做个方面，sama做到自私樣生事，sama做到各儕各對各，啊，這係罪惡个方面。自家个細貨啊，細細樣啊，出到4、5歲啊，大了曉講會去做salah生事，自家知道去做salah，去抗議講無个，𠊎無个，padahal佢salah。該位來用說，𠊎相信自家做老人無教佢騙人啊。啊，該出來當過春下个罪。Tapi這个罪，自家單單人類，自家毋曉解決。係啥樣曉解決？好彩自家个上帝惜自家，厥恩典恁大惜這世間人，佢來到世間出世，在瑪利亞肚屎出世，出了世，安到耶穌基督，這個大30零歲个上十字架，但係呢，因為佢無罪个人，上了十字架，擔天下世間人个罪，哪儕相信佢，若个罪定赦免。自家相信佢，自家定得勝。自家毋使上十字架，明明自家定吊，明明自家定處罰，明明自家定受苦，自家無本事受个，耶穌共自家受走了。佢無罪正曉解決罪。Makanya上帝愛來到世間，愛借這個肉身出世，這個靈借這個肉身出世，變成自家一隻人類个自家一樣，這個分別佢無罪，自家有罪。佢上吊十字架，死透過佢个寶血，親像兄弟姊妹个心中个罪，一切分佢赦免忒。Termasuk加入若个病，若个事工大數，若个糾結，攏總分佢擔忒。哦，自家得勝，比得勝又過得勝，拍手分自家个主耶穌。阿門。講若隔壁个，哦，𠊎得勝。毋夠齊咧，哦，𠊎得勝。阿門。哈利路亞。哇，你看呀，阿姐、阿姐、阿姐啊，有70零歲、80零歲，還練雄樣人得勝啊！你兜正四五十樣人，嘿，樣人，輸忒好。慢慢个練，𠊎得勝。啊，你看全聖堂啊，哦，天堂堂大快樂，天堂堂个天使耶穌，現時看到兄弟姊妹，有樣開心快樂。哈利路亞，阿門。哦，耶穌十分惜自家。哦，這造天造地个主，佢愛來到世間，佢愛借下肉身，安到耶穌基督，萬王个王，萬主个主，愛來到世間，擔自家个錯，擔自家个糾結，擔自家个罪，使到自家相信佢儕，心中裡相信，嘴裡承認，佢變自家个救主，自家變成得勝个人，又過得勝。哈利路亞！哪儕相信个？相信就講哈利路亞！哇，sama相信哈！哇，快樂啦！攏總兄弟姊妹，在家庭肚快樂，在若生命中快樂，在若工作快樂，傳到若子孫攏總快樂。阿門。哈利路亞！哦，mungkin兄弟姊妹講，哦，點解歇，該歇，𠊎得勝，𠊎得勝比又過得勝，得勝个人在世間裡歇到，毋係講行像巴生个道路樣直直，無麼个問題。自家得勝世間裡自家裡歇到，儕儕自家鼻空頭還有氣，腳趾公吂向上天，本本還有問題來到自家个生命中，來到自家个生活中，所以這个罪惡，自家無本事對付个，分耶穌對付忒。這世間裡還有麼个對付呢？病痛自家愛對付，痛苦上自家愛對付，人兄弟姊妹激自家還自家愛對付，公婆會相激自家愛對付，攏總世間裡个自家安到人，鼻空頭有氣愛對付，但係愛記得，自家得勝个人，攏總可以來到自家个生命中，tapi你愛記得，自家个身份證，得勝又過得勝。拍手分主耶穌。麼意思呢？問題可以來，病痛可以來，生死痛苦可以夾自家。但係，阿三你揸穩耶穌，人家講ujung-ujung，煞尾得勝。阿門。因為自家比得勝个人又過得勝嘛。講若隔壁个世間裡暫時。阿門。這暫時自家對付个毋怕，自家有力量好對付个，一定上帝分自家新个力量對付一切，一定佢分自家新个精神對付一切。阿三若个心中，若个信心愛信个，愛黏穩个，一定莫走散，佢佮你同在，牽帶你過，突突跌跌个痛苦，佢帶你得勝。阿門。哈利路亞。啊，jadi愛分明攏總兄弟姊妹，毋係你歇歇个得勝，講𠊎當恁多問題，𠊎个老公毋樣人，三更半夜無轉，暗早轉，天光朝晨5點正轉。哦，𠊎相信，該毋免若个痛苦，你係來到上帝个面前，你跪，哦，主耶穌，𠊎無本事處理𠊎老公，恁暗轉，恁早轉，天光朝晨轉，你个跪耶穌，𠊎相信耶穌改變佢。阿撒自家有信心來到上帝个面前。阿門。該下佢變成做做屋下睡目，你就講差人了啊！該个娘們你，你就講恁差人。這麼人啊，走到朝晨頭5點轉，你就講變kuntilanak，牽走。啊，點點屋下裡到了，到屋下裡娘們你，你講恁差人。啊，為个你愛，問若隔壁。真正愛娘們親親熱熱啦吼。阿門。哈利路亞。啊，自家得勝个人，一定還有對付一切，但係自家个嘴時常愛有感恩對上帝。對於問題生事來到自家个生命中，來到自家个家庭肚，來到自家个工作，記得自家口話，毋好講我講毋好个話。好讓你講祝福个話，感恩上帝个話，榮耀上帝个話。Daripada你个錢，哎喲，太多痛苦哦，無變哦，痛哦，毋曉好哦。該你真正毋曉好。Coba自家个改變，改變來講，完全來講，𠊎腳骨一痛，但係今日𠊎本本有力量對付你，麼个病你就開去，在耶穌基督名。𠊎相信，等你恁樣个信心樣講，你有真心行這个路途，有真心有強个力來行這个世間。阿門。哈利路亞。因為自家這日本本講到，上帝喊自家，上帝惜自家，分自家得勝。這8月份个講道，就係講上帝分自家得勝。也你自家比得勝个人又過得勝。哈利路亞！上帝分自家得勝，但係因為佢愛自家對付一切打贏這个世間。自家愛得勝對這世間，但係愛得勝對這世間啊，因為世間十分多苦難，世間十分多苦情話。啊，𠊎老妹出了啊，𠊎kampung妹出了苦情話啊。𠊎相信聽識kan？啊，daripada𠊎講深深个聽識，佢講麼个哦？自家講白師傅妹啊，苦情話kan？恁苦啊，意思啊？阿門。拍手分主。上帝帶自家得勝，但係呢，因為佢分自家隻強个力得勝，自家愛對付這个世間。在1約翰福音5第4節，打開來經節。1約翰福音，1約翰5第4節。這个經書講，因為到攏總從上帝个出世。該有兜人會問𠊎，哦，你從主耶穌出世个時啊？有人會仰問哦，聽下哦。佢个毋知自家講話个方面，自家照聖經講，因為攏總人從主耶穌个出世打贏這个世間，從主耶穌个出世，毋係喊你變轉往下子落主耶穌个肚屎肚个出世，毋係。佢兜生毋分明，佢乜話到仰人，係無人𠊎仰講，哦，𠊎知啦，你主耶穌養个哦。麼个意思？自家從主耶穌个出世，自家打贏這个世間，攏總人相信耶穌，自家个靈跈佢出世，自家个靈定恢復，自家个生命中得勝。該正安到跈主耶穌出世，相信佢，自家先從主耶穌出世。阿門。哈利路亞。然後佢个福音接係，這就係得勝對於這个世間，係麼个打贏這个世間？毋係第二，姊妹，第四啊。1約翰5第4啊，攏總從主个出世，從上帝个出世，打贏這个世間，這就係自家打贏這个世間，用麼个打贏？佢个尾个得講iman。印尼文講iman，iman講麼个？信心對主耶穌。係麼个打贏這个世間啊？信心對主耶穌，自家贏這世間个一切。世間有苦難，世間有痛苦，世間有逼迫，但係你有信心對主耶穌，主耶穌能牽帶你出贏个路，出得勝个路。拍手分自家个主耶穌。行上个1節第5節仰般講？係哪儕打贏這个世間，除了佢相信耶穌係上帝。哪儕相信耶穌係上帝，打贏這个世間，打贏這个世間，毋係喊你擎機關槍出去盡猛掃衝，毋係你擎到bomb出去盡猛爆炸，毋係。加這地球分你打散去哦，毋係你仰擎。打贏這个世間麼个？頭先𠊎有講了，世間有麼个？有病痛，有痛苦，有問題，有苦衷，有迫切，有愁，有噭，有煩，對嗎？這世間裡有个，愛每下佢都愛來到自家个腦屎思想，落自家个心中。但係自家相信耶穌係上帝个人，能打贏一切，頭先𠊎念个，相信就拍手分主耶穌。加入自家能打贏這个邪靈。你相信啊？哦，無阿們？毋相信个出來講啊，這方面分邪靈纏到啊！耶穌基督一走，就今晡日佢走出个邪靈啊呢。該𠊎毋係單淨講古，𠊎講緊有真理个。這分邪靈纏到个邪靈落了佢身，tapi佢毋愛佢心肝肝忒，𠊎禱告去佢屋帶領佢。邪靈，你離開這个屋身，到今晡日，佢一日邪靈毋識落過佢个屋身，拍手分自家主耶穌。耶穌基督个名，全能个力量，萬王个王，萬主个主，全下世間地，天地愛頓落，愛順服這隻名，順服耶穌基督个名。阿們。哈利路亞。啊，打贏麼个？若个擔心，若个愁慮，若个問題，打贏个麼个？摎你離開上帝个啊！自家下世間裡歇到尾，愛去無？愛信主無？啊，敢有囉囉間？一个思想，愛信主無？𠊎自古大無信主欸，但係這人帶𠊎來信主，愛無？啊，想囉間，你能夠打贏个。啊，啥人相信耶穌若救主？該在會得別啥？在若个思想，該在若个心中，分這个邪欺騙到，分佢控制到。Makanya自家相信耶穌做上帝，自家个靈獨立，自家信心獨立，思想獨立，心中獨立，自家得勝。哦，這攏總會摎自家走，這一个轉一个樣都好，這下間4點聚會。4點有恁，有朋友較請酒，係食酒，心痛，食酒，心痛，啊，每个老人，你較恁，𠊎毋會講。阿們。毋知為著細啊，生个聽我講心痛，阿們，你得勝。恁早拍手間，sama suat間。少拍手，少，少細，berarti你兜間手係，哦，頭食酒。恁好，無意思，這兩面你輸了。𠊎都毋相同，麼个都知𠊎毋走。心痛體會工作過重要。人可以講𠊎，可以嫌暫時个，啊，這上帝毋好嫌𠊎。你會做上帝嫌你，也做人嫌你。你會驚上帝，也驚人。阿們。驚上帝得勝。阿們。哦，𠊎相信自家得一樣个信心了，自家毋知多歲還開始啦。得勝啊，有快樂係一下，快樂間，歡喜間。阿們。還有得勝無？若个弱，若个心腸弱，若無信弱，自家能夠得勝。但係呢，仰般人啊？該下頭該啲，𠊎會講一啲仰般人，自家个思想，自家个心中裡起个攏總，自家會打贏來，自家發打得啊，發聲个啊，這自家个對付會得勝。毋係人家講啊兩句，自家罵出六七句，敢無得勝？佢講話細細聲，自家大聲，敢無得勝？係無呢？你還分這个壓控制著，還吂獨立對這个發壓發聲。毋甘願，自私，還吂獨立。自家攏總一切了，自家愛獨立，毋好分佢纏著，才會自家得著信心對主耶穌。阿們。攏總𠊎念𠊎自家打贏，自家得勝个，就係有兩個𠊎講兄弟姊妹聽，有兩個自家做个搣強這个信心對耶穌基督，搣強這个信心對上帝。阿們。在一個樣子，在一撒母耳記，一撒母耳記30第6，當該下這个大衛對戰，對戰了轉之時，佢个首都安到西克拉，分這个佢个敵人燒忒佢个首都，佢个兵馬幾百隻，跈等轉啥嘛？佢个跈等轉佮這大衛轉到首都，定燒忒佢个國家，佢个首都。然後來講，佢个子女啊，番婆子女，攏總定這个壞腳帶手走出去。大衛噭，佢个腳趾兵馬噭，噭到無辦法。啥嘛做這个大衛，大衛帶隊啊，大衛這王，tapi佢吂，交乜了，tapi佢吂做位个王，佢戰爭贏，但係，該前𠊎頭先講个，佢个番婆子女攏總佢腳趾个帶手走，佢个幾百儕个兵馬，都八啊千二，但𠊎就對戰，這自家个屋攏總定燒忒了，𠊎番婆子女攏總定捉去了，𠊎个家產身家攏總定帶走了，麼个無了，這一班人38儕，愛搭隻過這个大衛。這大衛仰般人啊？共下對戰，佢个番婆，佢个子女乜定帶走。這班人佢共下朋友，佮共下兵馬愛搭佢罵佢，捉佢出去。大衛變夾到迫到，係佢个印尼文terjepit，夾到了分門夾到了，有頭分門夾到，實實分門夾到个，痛到頂毋核。係無呢？大衛个心痛到頂毋核，這共食共睡對共下戰爭，自家个番婆，自家个身家定帶走，定jarah搶走，你啊，你來𠊎搭𠊎，𠊎都無麼个話。大衛仰般行動，來到上帝个面前，搣強佢个信心。在這兩个講兄弟姊妹聽，有麼个問題你對付个，你無本事做个，頭先个念了个煩啊、愁啊、急啊，係啊，家庭都有問題，工作啊，各樣各樣个，你無本事做个。像大衛樣，搣強這个信心，再增加信主耶穌，禱告，家己來親密，問佢愛仰般人來行，佮佢个靈感，佢个聰明智慧，充滿落分你，佢會佮你分你一隻靈感，曉知愛仰般行。當然，自家个上帝無佮你講，哎，阿平，恁樣做，佮你分忒吼。因為這个大上帝佮你無本事看你死忒先啊，佢靈啊。佢會分自家隻聰明智慧，充滿落你个心中，愛這樣行，愛這樣開路，這樣過。心中肚裡分你平安順順過，佢帶你去得勝。像這大衛樣人，攏總愛搭隻過去了，佢迫殺了，夾到了，無變了，佢乜去上帝个面前，求上帝，問上帝，上帝開路分佢，佢講好對嗎？最後尾得用得這位去，上帝講對个，一定你對著佢，佢个故事簡單來講，結果分佢對著，攏總番婆子女帶手轉來，攏總身家分佢帶走个，帶手轉來，一定無少欠。搣強若个信心，對付一切世間裡个，termasuk加入若个病痛。阿們！哈利路亞！哦，拍手分自家个主耶穌。搣強若个信心過了係麼个？你搣穩若个心，毋好顫若心，毋好冷淡，毋好有灰心，毋好有苦毒个心。心中本本有快樂，有平安，有歡喜，一切這壞个垃圾个，莫在你心裡放著，你正曉得勝。因為攏總這壞个愁啊、煩啊、噭啊，乜自家無辦法个啊。該係𠊎講出係sampah，sampah莫分佢裡肚放著，愛拿漚忒佢。兄弟姊妹，煮菜後尾sampah你放一隻禮拜臭風，猛猛你愛拿出去唌忒佢，係無呢？攏總裡肚心肝裡放著个壓人啊、惱人啊、毋甘願人啊、苦啊、煩啊、愁啊，還有麼个不適个啊，心肝肚裡還有麼个毋曉原諒人个啊、愁啊，攏總愛唌出去，該sampah。你放忒久裡肚佢膨臭，膨臭來講，你心肝壞忒，該會顯出，你無心會變出發病。著無？Sampah，你無漚屋下肚，係臭風啊，猛猛漚佢啊！你佮你心肝打岔講，漚佢。漚了，放落心中裡快樂，最好个藥。心中裡有平安，心中裡有快樂，心中裡有歡喜，病痛都毋敢來若个面前。因為你快樂，你毋會煩，毋會愁，毋會有分你兜控制著，你獨立，若心中裡快樂，毋使藥來醫你。該有人講啊，哦，你壞毋會去尋藥對來佢講。𠊎講麼个？𠊎講靈个方面啊，你心中裡个方面啊，心中裡有快樂啊，你心中裡得快樂啊，顯出你身體，你變健康啊。你心中裡煩啊，你靈，你生命中裡煩愁有垃圾裡放著啊，會顯出你身體發病啊。你个生命中裡个心肚裡搣淨來，搣快樂來啊，病痛無顯出你个肉體裡來啊。分明？阿們。生下恁多人發病，天天毋會好啊！你check自家个心中，check自家裡肚，還有壓人無？還有罵人無？還有煩無？還有愁無？係有猛猛行前上帝个面前，搣強若个心，搣穩若个信心，讚美主，拜主。佢个充滿樂分你，佢个平安快樂，你變得快樂个人。阿們。哈利路亞。這攏總都係自家單儕有一隻信心，來到上帝个面前，來佮佢親密，來讚美佢，聽佢个福音，聽佢个話，聽了愛思想佢个話，像今當中个傳上帝个話，傳出分兄弟姊妹聽，聽了毋好這耳空落，這耳空出，聽了愛放落心中肚裡思想个，想了來講，這个話語變生，生來講你照這話語行，行來講佢帶你得勝个路。係講你聽到這耳空落，這耳空出，你無得到麼个。阿們。Makanya今當晝你每日自家聽到上帝个話，透過福音裡傳出，透過你个讀个，讀了你个思想，你上帝會交代𠊎愛做麼个，上帝會帶𠊎去每日，好思想个，一定上帝个聖靈在你心中肚裡，佢開路分你，佢分你聰明智慧，佢會講你心中肚裡，哦，這恁樣行，哦，這恁樣過，哦，這愛恁樣做，哦，這恁樣對付，一定自家得到平安快樂得勝。阿們。哈利路亞。因為上帝惜自家，分自家得勝。得勝了，上帝做个，自家世間裡歇到，自家還有愛對付个。頭先𠊎講个，對啊，對嗎？頭先𠊎講一切自家愛對付愛得勝个，對啊。哎，恁多人毋記得。記得啊？感謝主。第二來講麼个，佢惜自家得勝，大家得勝。為了自家在社會裡歇到，自家帶上帝基督个香噴出去。上帝基督个香噴出去麼个？上帝个名傳出去，上帝个福音傳出去，但係傳出去，因為攏總恁多人吂聽到上帝个恩典，吂得到上帝个福氣，吂得到上帝个得救，自家愛做出香來噴出去，毋單淨得到，毋好恬恬正毋得。自家這香愛噴出去，自家去到位，人家知，哦，這禮拜人，哦，上帝个anak，哦，佢恁快樂，佢有問題，tapi佢快樂，這位係啥來啥。像𠊎个傳道，𠊎就愛講一位姊妹，去到雲頓來一班人，該雲頓來搭香基督个名。雲頓來40零儕來啊，係無呢？雲頓來係拍手分上帝。啊，你看啊，基督个名香，在這位都香，但係呢，有信了主个人全噴出這个香。攏總朋友家噴出基督，耶穌基督來香，噴出分人香，分人鼻。毋係你鼻香麼水哦。自家个生活中有一改變，自家个面有春滿，自家个面有快樂，自家有傳出上帝个福音，佢才香。為了麼个呢？為了齊齊得勝。自家得了勝，毋好爭的，講你隔壁的毋好爭的。係無呢？Makanya𠊎有兄弟姊妹，頭先𠊎哥講，你來煞錢，很恬恬向屋下个，佢在噴香水分你哇。噴基督个香水分你哇。Makanya今當晝你曉得做到。佢講來煞來煞，錢人去佢个，自家了禱告个，佢在基督个香水了。啊，不對，佢个經節，你去看，2哥林多2，2 Korintus 2:14。毋係單講个哦，有个經節哦。呀，2 Korintus 2:14。這个聖經講，但係感恩對上帝，但係感恩對上帝，在耶穌基督內中，時常帶𠊎兜去得勝个路，透過自家家己噴出基督个香，噴出哪位都香，di mana-mana，在哪位都香，哦，在沙角地都香，在沙拉高香，在邦格香，全身都香，香。樣撇撇个，專靠自家屋下肚會香。毋好當香个門背屋下肚臭啊！意思嘛，屋下肚愛帶到來，愛帶屋下肚人來信基督，來到得救个路線，得勝个路線。阿們。毋係自家門背香，自家屋下肚臭。啊，makanya頭先自家愛控制，愛得勝，對這个不壓發聲在屋下肚。自家屋下肚亂好亂發，發聲，你滿曉噴香水，基督个香水。講你麼个信了，做麼樣真叻个人親像？該都毋係香水，恁臭下蓋个香，恁味。該發聲啊，無得香个啊，不壓啊，係啊，痛啊痛，亂好亂發啊，無改變，該都下蓋味。自家有改變，有隻快樂，有隻笑容，有隻忍耐个心，有隻顯出上帝基督个愛，該就係香水，在屋下第一，愛噴，顯出來，然後四周圍朋友，然後阿妹阿妹，噴出基督个名，變香愛。阿們！哈利路亞！有一禮拜𠊎記得咧，攏總愛帶一隻个，還記得無？𠊎係還記得啊！Tapi𠊎感謝主，今晡日聚會有10個隻正來个。哦，上帝耶穌基督升上去！哈利路亞！𠊎請教琴教鼓上來。哦，還有啊，兄弟姊妹記得啊，噴香水，在若个屋下，香水噴出來，在若个朋友家，在若做工作个地方，在你做工个地方，在kantor肚做事个，基督个香水噴出來，麼个意思？傳出福音分佢兜聽，講佢聽耶穌惜自家，耶穌个愛恁大對自家，耶穌死在十字架為自家得救。阿們！該就係耶穌基督个香愛噴出去。阿們！ 阿們！ 使到今晡日𠊎看你還有空位，日後啊這个位所毋夠位。 阿們！ 想起哦，𠊎自家个道到這為止，但係上帝个話，佢个福音無限制，永久做在你个生命中。 因為上帝係最大，應該𠊎兜敬拜你。上帝作為恁奇妙，來榮耀若个名字。上帝係最大，敬拜你。上帝作為恁奇妙， 奇妙个主， 來榮耀若个名 字。能夠做出奇妙，分𠊎兜得。 上帝，你最奇妙，無有可能比擬，耶穌，上帝，若个權力最大，耶穌，上帝，你最奇妙，無有可能比擬，耶穌，上帝，若个權力最大，若个權力最大， 若个能力最大。 若个權力最大。 托投分自家个上帝，佢个能力最大，透過佢个福音，透過佢个話，今當晝傳出去，兄弟姊妹，信心放強來，你得到佢个恩典，你信心放強，你个心莫顫，莫驚，莫投降，你得到佢最好个恩典，你能夠打贏世間一切。哦，𠊎相信，當自家放強來，自家能夠噴出基督个香，噴出分人認得。𠊎禱告分攏總兄弟姊妹，得到佢个恩典，得到佢个福氣，得到佢个平安，得到佢个快樂，充滿了你个心中，你个身體得健康，你个家庭得到平安，你个頭路生活攏總上帝祝福平安。 阿們。 感謝你个恩典，聖靈你牽帶這个聚會，從頭到尾你牽帶，你有膏抹，攏總个你个子女得到你个恩典，得到你个福氣。今日到𠊎个兄弟姊妹攏總愛轉，𠊎相信上帝牽帶佢轉到屋下平平安安。吂有離開這个位所，𠊎兜有帶𠊎个感恩，帶𠊎兜个奉獻來到上帝个面前，在耶穌基督个名，親像這个奉獻，能做主个工作。兄弟姊妹們，自家雙手擎䟘來，因為自家个聚會到這為止，自家來接上帝个平安，佢个健康，佢个快樂，佢个力量充滿了你个心中。主耶穌惜自家，佢毋識離開你，佢顯出佢个惜，佢死在十字架，復活翻生，使到每隻相信佢儕得勝个路。聖靈毋識離開過兄弟姊妹，時常有牽帶你，有祝福你，有帶你去得勝个路。在耶穌基督个名，自家感恩，自家禱告，接到儕齊齊來講，阿們。